ถ้าเห็นซื่อๆ บ่มีเหตุ แต่ว่าสรุปสงสัย นี่เอิ้นว่าผล เอิ้นเหตุผล คนที่มีเหตุผลมากก็เกิดมากนั่นแหละ แล้วเฮาพยายามจึงหยุดเหตุ สิ่งทั้งหลายทั้งปวงล้วนแล้วแต่มีเหตุให้เกิด แต่ว่าถ้าเฮาหยุดเหตุ คือเฮาบ่คิด บ่คิดสรุปเอาผลมันแหม บ่ลงความเห็น เพราะฉะนั้นเพิ่นสิว่าหยุดคิดนะ หยุดคิดปรุงแต่ง นี่ หยุดคิดปรุงแต่ง ปรุงแต่งคือมันสิไปสรุปเด้ ว่าผิดว่าถูก ว่าดีว่าเลวเด้ ว่านั่นว่านี่ ว่าผีว่านาค ว่าผีว่าคน ว่านั่นว่านี่นั่นแหละ แล้วหยุดเหตุ ไร้ผล รู้ซื่อๆ เห็นซื่อๆ นี่ รู้เมืองต่างๆ เห็นต่างๆ บ่ต้องไปว่าเขาคือหยังเป็นหยัง เขาบ่อยากได้ส่วนบุญบ่ คือจั่งว่าเฮาเห็นเทวดาหยังก็แล้วแต่ หรือรูปร่างคนใส่เสื้อผ้าขาดๆ ร่างกายเศร้าหมอง บางทีก็เป็นบ่ได้ใส่เสื้อผ้า จ่อยเหี่ยวลงไป เหลือแต่หนังติดกระดูกหุ้มกระดูก ย่างสั่นงกๆ เงกๆ สั่นสะเทิง จั่งซี้ ถ้าเฮาฮู้เฮาเห็นซื่อๆ โดยเฮาบ่ต้องไปสรุปว่าคือเปรต คือญาติ มาขอส่วนบุญ อุทิศบุญ อิหยังก็แล้วแต่ เอิ้นว่าหยุดเหตุ แต่ว่าเห็น บัดเดินเห็นซื่อๆ ได้ยินซื่อๆ รู้ซื่อๆ รู้โดยบ่คิดนึกปรุงแต่งว่า ลงความเห็นว่านั่นคือเปรต นั่นคือญาติเฮา นั่นคือผู้นั้น นั่นคือผู้นี้